बहुत प्यार करते हैं तुमको सनम। तो करना, परेशान हो गए हम लोग 2.5 साल से, ये भी परेशान हो गए, हम भी परेशान हो गए। কি মজা, কি কমেডি। টিকটক ইজ বেস্ট, টিকটক ইজ লাভ। বঙ্গের ভিডিওতে হাসি নেই, এটাই আসল কমেডি। কি মজা। এমা মে দমদম মেট্রোর দাদুগুলো কোথায়? तेरा बाप यहाँ छोड़कर गया था कि तेरी माँ? वैन वैन सब उजड़ा दीदा माँ, शांति दायिनी माँ। सन्नी लियोन की आवाज में হ্যাঁ গা চুলকাচ্ছে, অনেক গা চুলকাচ্ছে। হ্যাঁ হেই হেই मोहब्बत करते हो तुम मुझसे? बोलो। এটা কি জন্ম দিয়ে ফেলেছি ঈশ্বর মানুষের। একদিন দেখা না হলে যেন কতদিন দেখে না, কিভাবে শুনলাম তোর নাকি বিয়ে ঠিক হয়ে গেছে। এত বড় কথাটা তুই আমার কাছে লুকাতে পারলি? হ্যাঁ পারলাম। তুই না আমাকে ভালোবাসিস? तो तेरे रंग में रंग चुकी हूँ, बस तेरी बन चुकी हूँ। চোখে এত কথা মুখে কেন বলো না?